ఈ ప్లేస్ లో 20 రూపీస్ కి చికెన్ లాలీపాప్స్ 10 రూపీస్ కి చికెన్ వింగ్స్ ఇచ్చేస్తున్నారు ఇక్కడ. అరే ప్రైస్ ఇంత తక్కువ పెట్టారు కదా, క్వాలిటీ బాగోదేమో అనుకుంటారేమో. సో నేనైతే విజిట్ చేసి మరి నేను అక్కడ టేస్ట్ చేశాను. సో నాకైతే పర్సనల్ గా చాలా బాగా నచ్చింది. ఇది ఒక ప్రమోషన్ వీడియో అయితే మాత్రం కాదు. సో నాకు నచ్చింది. ఇంకా మనకి ప్రైస్ కూడా తక్కువ ఉంది కాబట్టి నేనైతే వీడియో చేయడం జరిగింది. ఒకవేళ నేను ఇక్కడ తిన్ను నాకు పార్సల్ కావాలి అంటే కనుక వీళ్ళు పార్సల్ కూడా చేసిస్తారు అనమాట. అది కూడా ఎలాంటి ఛార్జ్ అయితే తీసుకోరు. వీళ్ళ అడ్రస్ వచ్చేసి మంగళగిరి ఎస్ఎల్ఎం చైతన్య స్కూల్ పక్కనే ఉంటుంది అనమాట. మీరు ఎవరితో ప్లేస్ కి వెళ్దాం అనుకుంటున్నారో వాళ్ళకైతే ఈ రీల్ షేర్ చేసేయండి. ఇలాంటి వీడియోస్ ఇంకా నా నుంచి మీకు కావాలి అంటే కనుక మన పేజ్ ని ఇప్పుడే ఫాలో అవ్వండి.